เนื่องจากวันที่ 15 16 บ้านเราพันธเสียวจะเอาบุญผะเหวด ประเพณีของเราก็ต้องมีข้าวเกรียบนะคะ นี่กรรมวิธีในการทำ ขั้นตอนการทำ นึ่งข้าวเหนียวแล้วก็ไปตำใส่ข้าวตดหมา แล้วก็มาปั้นออล่อออล่อ เอาตดหมาให้เจ้าเบิ่งแหน่ เป็นหยังตดหมา นี่ปั้นออล่อจังซี่ล่ะ คุณ คุณ เนาะ เบิ่งปั๊บ เดี๋ยวเป็นแผ่นวงกลม เฮ็ดเอา เฮ็ดเอาเนี่ย เป็นวงกลมก็มา ให้มาพร้อมบ่ วางสาปั๊บ นั่น แต่ข้อยบ่มาบ่แล้วนี่ งาม นี่พวกตำมาในหันกิน อีหน่อยไปใส่ มันบ่แม่น มันบ่คือเลยค่ะ แล้วผู้ใดสิเฮ็ดเป็นคือเขาล่ะ เขาบ่คือเขาเฮ็ด